สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้ก็เช่นเก่าเช่นเคยมาเข้าครัวอีกแล้ว มื้อนี้ก็ได้ เนื่องจากว่าอยากกินต้มไก่ใส่ดอกกะหล่ำปีที่สดฮ้อนๆ พี่น้อง เพราะว่ามื้อวานนี้เจ็บท้อง ก่อนสิว่าเจ็บท้องหั้นว่าบ่ได้กินข้าวแบบว่า ข้อยเป็นไข้หั้นนะ สองมื้อเนาะ ข้อยก็บ่ได้กินแบบว่า บ่ค่อนข้างจะได้กินข้าวว่าซั่นซะ กินแต่พวกนมพวกขนมไป แล้ววันนี้เจ็บท้องเด้ มื้อคืนนี้มากินตำข้าวปุ้นพี่น้อง กินเพื่อว่าบางทีมันก็อาจจะส่วงแบบว่าส่วงไข้หั้นนะ ถามว่ามันก็เผ็ดบ่ มันก็เผ็ดอยู่ แต่ว่าก็บ่ได้เผ็ดหลายว่าซั่นซะ เพราะฉะนั้นแล้วข้อยก็เลยแบบมาตำข้าวปุ้นกิน โอ้ย หลังจากกินแล้วนอนบ่ได้หมดคืนพี่น้อง เจ็บท้อง เพราะว่าท้องเฮามันว่าง แล้วเฮามากินแบบว่าค่อนข้างเผ็ดหั้นนะ ถามว่ามันเผ็ดหลาย มันก็บ่ได้เผ็ดหลายดอก บ่ได้ถึงขั้นจัดว่าซั่นซะ มื้อนี้ข้อยก็เลยแบบว่าจิลองแบบนึ่งข้าวเหนียว แล้วก็สิต้มไก่ แล้วก็สิใส่ดอกกะหล่ำนำพี่น้อง โดนเติบแล้วบ่ได้กินดอกกะหล่ำว่าซั่นซะ แล้วข้อยก็สิใส่ขิงนำเด้อ หลังจากเอาไก่ไปล้าง แล้วก็มาหั่น มาสับเป็นตอนเป็นตอน แล้วก็สิมาปอกขิง ขิงนี่ก็จะเอาใส่นำพี่น้อง เพราะว่าขิงนี่มันก็ช่วยแบบว่าเรื่องแบบ เวลาเฮาเป็นไข้หรือว่าเป็นหวัด เป็นไอเป็นจามจั่งซี้นะเนาะ มันก็ช่วยได้ว่าซั่นซะ มีดนี่ก็บ่คมบ่เข้าอิหยังเลยพี่น้องเอ้ย มีดนี่ก็ได้ ใช้ได้แต่ดวงแบบดวงยาวๆ มีดดวงยาวๆ นี่ล่ะ ว่าสิไปซื้อเทื่อใดก็บ่เกิดจักเทื่อ ผัวก็ว่าสิซื้อให้ สิซื้อให้มีดก็ได้ก็ แต่ว่าก็จี่ซื่อๆ ก็บ่ได้ซื้อจักเทื่อว่าซั่นซะ คันบ่ตั้งใจไปมันก็คือสิบ่ได้ซื้อพี่น้อง แล้วก็สิใส่ก้านผักชีนำเด้อ ก้านผักชีหรือว่าก้านหอมป้อมว่าซั่นซะ หลังจากน้ำเริ่มฟดแล้ว ข้อยก็จะเอาผักชี แล้วก็เอาขิงที่หั่นล้างไว้หั้นนะพี่น้อง เอามาใส่ แล้วก็สิเอาไก่นี่มาใส่นำ ไก่นี่ก็สิหั่นแบบตอนน้อยๆ แด่จักหน่อยว่าซั่นซะ ธรรมดาก็แต่ละเทื่อหั้นนะ ก็ต้มค่อนข้างเป็นตอนใหญ่ๆ แล้วก็น้ำนี่ก็สิบ่ใส่หลายเด้อพี่น้อง มื้อนี้ก็สิใส่เห็ดนำ เห็ดนางฟ้าหรือว่าเห็ดนางรมว่าซั่นซะ แล้วก็ปรุงรส ปรุงรสนี่ก็คือว่าแหละ ปรุงรสนี่ก็บ่ได้ใส่หยังหลายเด้อ ปรุงรสนี่ก็ได้ ใส่ซีอิ๊วขาวประมาณสี่บ่วงนี่ล่ะพี่น้อง แล้วก็สิใส่เกลือ ใส่ มื้อนี้ก็สิใส่คนอร์นำ คนอร์ก็เป็นคนอร์ฟ้าใสหั้นแหละพี่น้อง ถุงฟ้าๆ หั้นนะว่าซั่นซะ คนอร์นี่ข้อยก็เอามาแต่ไทยพู้นแหละ ประมาณได้ 2 ปีแล้วพี่น้อง ซื้อมาสามถุง 2 ปีแล้ว ถุงเดียวก็ยังบ่หมดอยู่ แต่ว่าก็สิฮ่างเอาออกมากินอยู่ เพราะว่าหยัง ย้านมันหมดอายุก่อนว่าซั่นซะเนาะ เพราะว่าซื้อมาสามถุง จนสิได้ 3 ปีแล้ว ถุงเดียวยังบ่หมดอยู่ เพราะว่าส่วนหลายปรุงอิหยังข้อยก็บ่ได้ปรุงแบบว่ารสชาติจัดพี่น้อง เป็นพวกต้มปอกต้มไก่จั่งซี้นะเนาะ ก็เอาน้ำนัวๆ มันหั้นว่าซั่นซะ เป็นส่วนหลาย เป็นพวกต้มกระดงกระดูกคือกันเด้ เอาน้ำนัวๆ จากกระดูกพี่น้อง แล้วก็เห็ดนี่ก็แช่ไว้เรียบร้อย เห็ดนี่ก็จะเอาเห็ดใส่นำ แล้วก็ดอกกะหล่ำ ดอกกะหล่ำนี่ผัวซื้อมาให้งามๆ พี่น้อง เห็นบ่ ต้มไปต้มไปหน้าตาก็สิเป็นประมาณนี้ สิต้มจนมันเปื่อยพู้นแหละพี่น้อง ต้มประมาณ 25 นาที หรือว่า 30 นาที เพราะว่าสิให้น้ำมันแบบว่าแห้งลงหั้นนะ มันจะได้กินน้ำนัวจากแบบว่าน้ำที่ว่าออกจากกระดูกไก่หั้นนะพี่น้อง แล้วก็สิใส่เห็ด เห็ดนี่ก็ได้มาแบบว่าสดขนาดเด้ ส่วนหลายไปซื้อของนี่มักไปซื้อยามมื้อเช้า มันจะได้ของสด อันนี้ก็เป็นเกลือเด้อพี่น้อง เกลือนี่ข้อยก็บ่ได้ใส่หยังหลาย เกลือนี่ก็ได้ก็ เห็นบ่ น่ากินบ่ มื้อนี้ก็สินึ่งข้าวเหนียวเด้ หลังจากต้มเห็ดไปประมาณ 10 นาทีแล้วก็สิเอาดอกกะหล่ำใส่ ดอกกะหล่ำนี่ก็สิเฮ็ดโคโลเคเลแบบนี้เลยพี่น้อง ต้มแบบว่าให้มันได้กัดกินแบบว่าเป็นตอนใหญ่ๆ หั้นนะ เฮ็ดแบบสไตล์อยู่บ้านเฮาพี่น้อง เฮ็ดหลายก็คือว่าหั้นแหละ เฮ็ดหลายก็บ่มีคนกินนำ ผัวก็กินแต่ตอนไก่ หน้าตามันก็เป็นประมาณนี้เด้อพี่น้อง ต้มไก่ใส่ดอกกะหล่ำ ผู้ใดสิกินก็มาเด้อ มีแจ่วบักเผ็ดพร้อม บักเผ็ดดิบเด้ บ่แม่นบักเผ็ดแห้ง แล้วก็กินกับข้าวเหนียวฮ้อนๆ นึ่งข้าวเหนียวมื้อนี้ก็ได้ ก่อนสิไปเฮ็ดงานมื้อนี้ก็แช่ข้าวเหนียวไว้ แล้วก็นึ่ง กินฮ้อนๆ แต่ถามว่ากินได้บ่พี่น้อง บ่เด้อ เลิกงานมาแล้วก็คือว่าหั้นแหละ อาบน้ำแล้วก็นอนซ้ำ บ่ได้กินฮอดข้าว ความว่าเมื่อยหั้นก็ ถามว่าเฮ็ดงานมันก็หนักบ่ มันก็บ่ได้หนักดอกพี่น้อง แต่ว่าเฮาไข้แล้วเฮาก็ต้องไปเฮ็ดงานจั่งซี้นะ มันก็เลยแบบว่า เจ็บเนื้อเจ็บตัว เมื่อยตามตนตัวว่าซั่นซะ นี่ล่ะพ่อแม่พี่น้อง หน้าตาต้มไก่ใส่ดอกกะหล่ำก็จะเป็นประมาณนี้เด้อ มาเด้อ ผู้ใดจะกินนำกัน